ఈరోజు ఈవినింగ్ 7 అవుతుంది. మా అల్లుడితోటి ఈవినింగ్ ఐస్ క్రీమ్ తినడానికి వెళ్తున్నాము. నేను, మా సిస్టర్, మా బ్రదర్ అండ్ మా అల్లుడు. మా తమ్ముడే అనమాట. మా అల్లుడికి మొత్తం టేక్ కేర్ చేసేది. ఢిల్లీలో వేణుమాధవ్ టైప్ అనమాట. ఇక బయటికి వెళ్తున్నాం. మా అల్లుడిని ఇట్లా రోలర్లో వేసుకపోవడం అనమాట. స్టార్ట్ అయ్యాము. ఇప్పుడు 2.5 మైల్స్ ఫ్రమ్ అవర్ లొకేషన్ అనమాట. ఏది ఐస్ క్రీమ్ పార్లర్ పేరు ఏంది? ఐస్ స్వీటీ అంట. మన ఇండియన్ మెక్సికన్ అంట. ఇక వెళ్ళాలి. ఏమేమి ఐస్ క్రీమ్స్ ఉంటాయి? ఐస్ క్రీమ్ రోల్స్ అంట, ఇంకా స్ట్రాబెర్రీ, ఇంకా ఏ దేశమైనా అదే ఐస్ క్రీమ్. ఆల్ ఇట్స్ మెన్స్ విత్ ద క్లీనినెస్ అనమాట, క్వాలిటీ అనమాట. ఇక అన్నీ అవే ఫ్లేవర్లు. ఏంది వీడియో బ్లర్ వస్తుంది? ఓకే. అయితే ఇక్కడ మా తమ్ముడు వర్క్ చేసి, ఇది ఎన్టీటీ డేటా బిల్డింగ్ అనమాట, వన్ ఆఫ్ ద ఐటీ కంపెనీ. ఈ చుట్టుపక్కల చాలా ఐటీ కంపెనీస్ ఉంటాయి. మా వాడు ఒక వన్ ఆఫ్ దాంట్లో చేస్తాడు. పేరు చెప్ప, మా వాడు హీరో కదా, ఫీల్ అవుతాడు. ఇదే అనమాట వన్ ఆఫ్ ద ఐస్ క్రీమ్ షాపు. వచ్చేసినాం. మా చెల్లి ఐస్ క్రీమ్ ఆర్డర్ చేస్తుంది. మొత్తము ఫుల్ అవ్వడం వల్ల మా తమ్ముడు మళ్ళీ ఎక్కడ కూర్చోటాలో ప్లేస్ సర్చ్ చేస్తున్నాడు. దిస్ ఇస్ ద ఐస్ క్రీమ్ పార్లర్. ఆర్డర్కి మా చెల్లి మా తమ్ముడు ఆర్డర్ చేస్తున్నారు. This is the ice cream we ordered. Ice cream rolls with some fruits. పిల్లకాయలు ఐస్ క్రీమ్ చేస్తున్నాం. కొట్టుడే ఇక పొద్దున సాయంత్రం దాకా. కాకపోతే హెయిర్కి హెయిర్ కవరింగ్ లేదు. ఒకటే నాకు నచ్చలే. హెయిర్కి సంథింగ్ వేసుకోను. హెడ్కి సారీ, హెయిర్. Back to home. Ice cream is done. జాతర ఆగువా. మా క్రియేటర్స్ బాధలు నీకేం తెలుసు.